ఎసెన్షియల్ న్యూ బోర్న్ కంప్లైంట్స్ పార్ట్ 20. ఇవాళ మనతో పాటు ఒక స్వీట్ మదర్ ప్రియాంక అండ్ వెరీ సపోర్టివ్ ఫాదర్ వెంకీ గారు ఉన్నారు. సో ఇవాళ వాళ్ళ క్వశ్చన్ చూద్దాం. వన్ ఆఫ్ ద మోస్ట్ కామన్ కంప్లైంట్స్ మళ్ళీ జరిగేది, అందుకే రికార్డ్ చేస్తున్నాం అండి. మీ మెయిన్ కంప్లైంట్ ప్రియాంక గారు చెప్పండి. కఫం అండ్ కోల్డ్ చేస్తుంది అండ్ కొంచెం ర్యాషెస్ వస్తున్నాయి బాడీ మీద. సో లెట్స్ ట్రై టు డీకోడ్ కఫం. సో కఫం కామన్ గా అందరూ వాడుతుంటారండి. దట్ టర్మ్ మీన్స్ టూ థింగ్స్, ఛాతీలో కఫం కానీ పొట్టలో కఫం కానీ. సో కఫం is a mucoid secretion which is in tummy or in the lungs or the airways. సో ఇవాళ ప్రియాంక గారి కన్సర్న్ కఫం ఇన్ ద టమ్మీ, అంతే అండి. పొట్ట టమ్మీ ఉంది. మీకు ఎలా తెలిసింది పొట్టలో కఫం పట్టిందని చెప్పేసి? బాత్ చేసేటప్పుడు రివర్స్ పడుకోబెడతారు కదా, ఆ టైంలో నోట్లో నుంచి వస్తుంది, కక్కుతుంది. సో వాట్ మదర్ సేస్ ఈస్ the regurgitation of mucus liquid from the mouth during bathing, after bathing or on the prone position. ఈ మ్యూకాయిడ్ సెక్రేషన్ ని కఫం అంటారండి. పొట్టలో కఫానికి ట్రీట్మెంట్ ఏంటి? పొట్టలో కఫానికి మీనింగ్ ఏంటంటే మూడే విషయాలండి. ఒకటి, ఐదర్ అడిక్వేట్ బర్పింగ్ అవ్వట్లేదు. మీ బేబీకి ఎక్కళ్ళు వస్తున్నాయండి. సో హికప్స్ ఈజ్ అ సైన్ ఆఫ్ ఇన్అడిక్వేట్ బర్పింగ్. ఎక్కళ్ళు వస్తున్నాయంటే బర్పింగ్ ఫుల్ గా అవ్వదని అర్థం. బేబీస్ పాలతో పాటు గాలి మింగేస్తారు. సో ఆ పాలు గాలి కొట్టుకొని కొంచెం డైజెస్టెడ్ మిల్క్ బయటకు వస్తుందండి, విచ్ లుక్స్ టు యూ లైక్ కఫం. సో మెయిన్ రీజన్ ఫర్ పొట్టలో కఫం బయట రావడానికి కారణం ఏంటంటే ఇన్అడిక్వేట్ బర్పింగ్. మన వీడియోస్ లో ముందు చూపించామండి హౌ టు డూ అ ప్రాపర్ బర్పింగ్. మీరు బేబీకి ఎంతసేపు బర్పింగ్ చేస్తుంటారండి? డే టైమ్ అయితే అరౌండ్ 20 to 30 minutes. ఓవర్ నైట్ మ్యాక్స్ 5 to 10 minutes because he is sleeping, he is going into deep sleep after every feed during night time. సో బేసికలీ 20 minutes or 5 minutes చేస్తున్నారండి. ఎసెన్షియలీ బేబీస్ కి బర్పింగ్ 30 to 50 minutes అవసరం పడే అవకాశం ఉంటుంది ఇన్ ద ఫస్ట్ కపుల్ ఆఫ్ మంత్స్. తర్వాత 10 minutes, తర్వాత 5 minutes. So towards their 5th, 6th month, they need 5-10 minutes only. But now they will need 20-30 minutes of burping after every feed. గ్యాస్ ఫుల్గా ఎక్కువ రాకుండా మొత్తం పోవాలి. అప్పుడు గ్యాస్ పైకి వెళ్ళిపోయి పాలు కిందకి వెళ్ళి మళ్ళీ కఫం లాగా మీకు రిగర్జిటేషన్ రాదు. సో దట్ థింగ్ యూర్ సెయింగ్ కఫం ఈజ్ యాక్చువల్లీ రిగర్జిటేషన్ ఆఫ్ ద మ్యూకాయిడ్ సెక్రెషన్స్ ఆఫ్ టమ్మీ. That's because of the aerophagia, air in the tummy. So the best way to deal with any secretions from the mouth, from the tummy, is to do good burping until 4 to 5 months of age and until the babies are comfortably burped. You have to keep doing the burping. An important point, when to worry. In case this secretions or regurgitations are more than 30% of the total feed, 100 ml తాగి 30-40 ml వరకు వచ్చిందంటే దట్స్ సిగ్నిఫికెంట్. అప్పుడు దాకా 5-10% ఈజ్ నార్మల్. సెకండ్, ఆ రిగర్జిటేషన్స్ ఆఫ్టర్ ఎవ్రీ ఫీడ్స్ అవుతున్నాయి అనుకోండి, దెన్ దట్స్ ఎ కన్సర్న్. అండ్ థర్డ్ థింగ్, ఇలా చేయడం వల్ల పిల్లలు క్రాంకీ అవడం, డల్ అయిపోవడం అలా జరిగితే దెన్ దట్స్ ఎ కన్సర్న్. ఈ మూడిట్లో ఏమైనా జరిగితే కనుక పక్కాగా మీరు మీ పీడియాట్రిషియన్ చూపించుకోవాలి. Less than 20%, 10% of milk being regurgitated, occasional regurgitation, స్నానం అప్పుడు 1-2 సార్లు, that is not a concern. That's normal in the babies. So I hope you got this point. కఫం అంటే ఏంటంటే regurgitation of feeds mainly because of inadequate burping. The best signs to identify inadequate burping is hiccups or this small regurgitation of feeds. Okay అండి. So thank you so much for being on our show అండి. I hope you all got the sense. బేబీస్ కి బాగా బర్పింగ్ చేయాలండి. 30 minutes అట్లీస్ట్ బర్పింగ్ చేస్తూ ఉండేది. చేసిన తర్వాత ఇలా కింద పెట్టకూడదు, మీ మీద ఉంచుకోవాలండి, కంగారు మదర్ కేర్ లాగా. ఓకేనా? 1-2 hours ఉంచుకోవాలి, మళ్ళీ ఫీడింగ్ ఇవ్వాలి, మళ్ళీ బర్పింగ్ చేయాలి, మళ్ళీ కంగారు మదర్ కేర్ చేయాలి. ఫీడింగ్, బర్పింగ్, కంగారు మదర్ కేర్, అండ్ దట్ విల్ సాల్వ్ ద ప్రాబ్లమ్. థ్యాంక్ యూ సో వెరీ మచ్.